Nu vil jeg det. இல்லை வச்சு கூச்சவே. ஆ மொபைல் நீ கிந்த பெட்டு. ஓ கிளாஸ் போய். இதேவி நீக்கு ஃபர்ஸ்ட் டைம் காதுகா. இங்கொஞ்சம் போய். தானி சேத்திக்கு விடானிக்கு வேறை வாழ் உச்தாரா? மொபைல் கேந்த பெட்டமன்னானும். கொஞ்சம் சரிக்கா குச்சு. நின்னு பாகா சுடனி. ஹைட் கொஞ்சம் தக்குவா. ஐனா சுட்டானிக்கி கத்திலா உன்னாம். நுவ லைட் சுசவா. அக்கடிக்கு வெள்ளி நின்சோ. ஏன்டிதே? நின்னு பாகா சூடாலிகதா. ஒக்க சாரி வெள்ளவே. அதுகாது சலிம்பாய், மீரு பெள்ளி சேசினா, அந்தரு wedding anniversary இக்கட ஜரகாலன்டே, மீ டைமந்த தானுக்கு கேட்டாயின்சாலி. இல்லான்டி ஆனந்தமிகதா ஜீவிதமன்டே. தானானிக்குட பரிமித்தமண்டாலானி பெத்தல் செப்தாரு. கானி, மீரு லக்கலேக்குண்ட தானன் சேச்தே, லக்கலேக்குண்ட தேவுட மல்லி திரிகி எந்த சேப்பாடகாலி, அட்ரச் செப்பமா? ஏன் சரிதி, முந்து வெள்ளி மீர் அம்மாயினி வெத்துக்கண்டி, நான் பனையின் தர்வாதா, நேனே வச்சு அட்ரச் இச்தானும். ஏசை சரி கடிகினா, ஆப் வைலி இங்கா எவ்வளேதோ? இச்தானன் செப்பேன் கதா சர் வெள்ளண்டி. துவர்கைவமா? இச்தான் சர். கஜினி காது, மரி இங்க எவர்ரா? சர் இறோஜுல்லோ பொத்துன் Facebookலோ friend அவுத்தாரோ. மஜ்யனை வேக்கடைனே meet அவுத்தாரோ. தரவாதா இவிடிங்க ஏன் செருகுத்துந்தோ செப்பன அவசனில்லிதோ. இவிஷயல்கி பாஸ்போட்டு லைசன்சி வேவி அக்கர்லேதுகதா சர். சர் நின்னி ரோஜுகம் இதோ உன்னான் அசலு, அம்மாயத்தை இவிடு கேமி சம்மந்தலின் எப்படி இவிடு இக்கடிக்கடை எந்து திருவுத்து உன்னாடு கணுக்கு செப்தானே? சர் அம்மாய் நான் கேம் காதனி காது, அம்மாய் நான் friend. நாக்கு விஷ்யம் செப்பன் சர். ஒக்க அம்மாய் அப்பை ரோடுமித வெல்தே, அது சட்டப்ரக்காரம் தப்பா சர். செப்பன் சர். தப்பா, செப்பு. ஏ தப்புலேதோ? அந்துக்கேகாது இப்படு மனங்கட ராவல் சொச்சிந்தே. சார் நேன் ஒக்க விஷயம் அடுகுத்தானே. எந்துக்கு மீரா பில்டிங் லோப்பலுக்கு வெள்ளி வெத்தடம் லேது? ஈ கார் பார்க்கிங் இக்கட ஷாப்பிங் மால்லோனு மேம் கூட வெத்தகம் கதா. செக்யூரிட்டி ஆப்புக்குண்டா உண்டே மேம் கூட வெத்தகே வளம் கதா. நோ செப்பிந்தி ரைட்டே. நியாயமே. நுவு பஞ்சி, ஒக்க statement ராசிவு. ஆமாயி, ஆ flatலோக வெள்ளட்டும் நுவு சூசானண்டி ஒக்க statement ராசிவு, மேன் அதுகட்டும் மதல பெடத்தாம். நினிக்கி கொன்னி rules and regulations உண்டாயா? ஏய் பேபர் பென்னை வடுக்கி? வாடு சூசானண்டா. ராசிவு, ராசிஸ்தாவா? ராசிவு, அன்னா, நேன் வெள்ளாலி, customer pickup செய்யாலி. நுவு ஆ flatலோக் கேள்ளு.
ఆ ఫ్లాట్లో ఎన్ని ఖాళీగా ఉన్నాయి, ఎంతమంది ఫ్యామిలీస్ ఉన్నారు, ఎంతమంది బ్యాచిలర్స్ ఉన్నారు, ఆ మొత్తం లిస్ట్ తయారు చేసి తీసుకో, అప్పుడు చూద్దాం. కానీ ఎవరిని డిస్టర్బ్ చేయొద్దు. వెళ్ళరా, నువ్వు రారా తమ్ముడు, రా. బాగా విను, మా పోలీస్ డిపార్ట్మెంట్ వాళ్ళం బండిలో డీజిల్ కొట్టించుకొని ఇక్కడికి వచ్చి వెయిట్ చేస్తుంది నీకు సహాయం చేయడానికేగా. ఏమంటావు? నన్ను నీ పెద్దన్నయ్య అనుకో, నిజం చెప్పు, ఆ అమ్మాయి నీకేమవుతుంది? సార్, మీకు అడగడానికి గేమ్ లేదా సార్? ఇందాకటి నుంచి అడిగిందే అడుగుతున్నారు. నా కొడుకు వదలొద్దు, వాడిని తీసుకెళ్ళి అక్కడ కూర్చోబెట్టా. కూర్చో అక్కడ. ఓ, అదే లెక్క. మేము 69 దోశలే తిన్నాము, లెక్క పెట్టే తిన్నాము. మీకు ఇంకా లెక్క తెలియలేదా? నలపాప, నేనున్నానే చెత్తన కొడుకుని, విన్నావా? చాలా చెత్తన కొడుకుని. నాకు కావాలంటే 2 రూపాయలైనా సరే ఇక్కడి నుంచి తీసుకుని వెళ్తాను. ఏంటి 2 రూపాయలా? తమ్ముడు, డబ్బులు నీ దగ్గరే పెట్టుకో, మాకు వద్దురా కన్నా. నువ్వు పని చేయని అక్కకి ఫేరల్ లెవెల్ కొనివ్వు. నువ్వు ఉండనా, ఎందుకు లాగుతున్నావు? ఎంత మందికి టిప్పులు ఇస్తుంటాం అనే మీరు ఏం మాట్లాడుతున్నారు? బార్ లో మనం ఎవరికి టిప్ ఇస్తున్నాం? ఒక లేబర్ కి. కానీ ఈమె ఓనర్, ఓనర్ కి ఎందుకు టిప్పు? అంతేకాదు మనీ చీటింగ్ చేస్తుంది. నాకు ఇవన్నీ ఇష్టం లేదు. కొద్దిగా ఉంటే 100 రూపాయలు. మరి 69 దోశ తింటే 70 అంటుంది, మళ్ళీ 70 ఇమ్మంటుంది. పెద్ద ప్రాబ్లం అయింది కదా. ప్రాబ్లమే. చూడు, నేను ఒక మంచి ఐడియా ఇస్తాను, నువ్వు ఇక్కడి నుంచి వెళ్ళిపో. ఈ పోలీసుల అమ్మాయిని కనిపెట్టినా, ఏ ప్రాబ్లం లేకుండా అమ్మాయి నీకు దొరికినా, నువ్వు దొరికిపోతావు. ఎందుకంటే ఇది లేడీస్ కేస్, పెంట పెంట అవుతుంది. యు వోంట్ అండర్స్టాండ్ మై సిచువేషన్ రైట్ నౌ. అరే, సో ప్లీజ్ లీవ్ మీ అలోన్. ఇంగ్లీషు నీ మంచి కోసమే చెప్పాను, ఇందులో నాకు ఎటువంటి లాభం లేదు. వినకపోతే నీ కర్మ. బ్రదర్, మీరు అటు వెళ్తారా? వెళ్తారా? అరే ప్లీజ్. నేను అటు వెళ్ళి కూర్చోవాలా? ఓ అలాగా. అమ్మాయిని బాణి సెట్ చేసి తీసుకొచ్చావు, కానీ మిగతా వాళ్ళు ఎంజాయ్ చేస్తున్నారు. అక్కడి నుంచి నోటికి వచ్చినట్టు మాట్లాడుతున్నాడు. పాప అమాయకుల్లా ఉన్నాడు, మాట్లాడదామని వచ్చాను. వెళ్ళమంటుంటే అమ్మాయిని ఎందుకు కిడ్నాప్ చేశారో అర్థమైంది. నీకేంటి ప్రాబ్లం? తమ్ముడు, ఎమోషన్ అవ్వకు. సార్, అనవసరంగా మాట్లాడుతున్నాడు సార్. సరే కూర్చో అక్కడ. ఇప్పుడు మనం లోపలికి వెళ్ళి వెతికితే? అసలు ఆ పోలీస్ అక్కడ ఏం చేస్తున్నట్టు? వెళ్ళి వెతకుండా ఊరికే డ్రామాలు చేస్తున్నాడేంటి? తర్వాత నువ్వు చేసిన ఒక విషయం నాకు బాగా నచ్చింది. సార్ అంతగా అడిగినా కూడా అమ్మాయి అడ్రస్ నువ్వు ఆయనకి చెప్పలేదు కదా. ఒకవేళ నువ్వు అడ్రస్ ఇచ్చుంటే ఆయన వెంటనే లోకల్ స్టేషన్కి ఇన్ఫామ్ చేస్తారు, ఇంటి వాళ్ళకి తెలిసిపోతుంది, ఊరు వాళ్ళకి తెలిసిపోతుంది, టోటల్గా పేరు మొత్తం పాడైపోయి ఉంటుంది. ఇక పెద్దగా అతను వెతకడు, ఎందుకంటే ఆయనకి పైనుంచి ఫోన్ వచ్చింది. సార్, మీరు ఈ విధంగా మాట్లాడతారేంటి సార్? ఆ అమ్మాయి నన్ను నమ్మి వచ్చింది సార్. ఆమెకి ఇప్పుడు ఏమై ఉంటుందో. ఆ ఫ్లాట్ లోపల పెద్ద పెద్ద మనుషులు ఉన్నారయ్యా, వాళ్లే ఫోన్ చేయించుంటారు. మీరే చెప్పండి, ఇప్పుడు నేనేం చేయాలి? నువ్వు పంచి, మనం ఏదైనా ఒక మార్గం వెతుకుదాం. నీకు పాత కమిషనర్ జయమోహన్ సార్ తెలుసా? కొన్ని రోజులు ఆయనకు నేను డ్రైవర్గా పనిచేశాను. మనం ఏదైనా మార్గం చూద్దాం. నేను ఒకసారి ట్రై చేస్తా. సరే సార్. నేను లోపలికి వెళ్ళి వెతుకుతానని ఎందుకు చెప్పాను అంటే, ఇన్ కేస్ ముందుగా అమ్మాయి మనకే కనిపిస్తే మన ఛానల్కి మంచి పేరు వస్తుంది కదా. ఇంకా అంతేకాదు, నేను ఒక ఆడపిల్లనే కదా. అదా సంగతి. నాకు తెలిసి ఒక వ్యక్తి ఈ ఫ్లాట్లో ఉన్నాడనుకుంటాను. అలాగా, రా మనం వెళ్ళి వెతుకుదాం. కెమెరా షూర్. ఆ పిచ్చినా కొడుకు ఏం చేస్తున్నాడు అక్కడ? పిలువాడిని. రేయ్,
అన్న పిలుస్తున్నాడు. అనే ఎందుకు పిలిచారు? నువ్వు అక్కడికి వెళ్ళి ఎందుకు నుంచున్నావు? ఆ కార్ లోపలో ఒక అమ్మాయి ఒక అబ్బాయి కలిసి డింగ్వాలిఫికేషన్ చేస్తున్నాను. అటువంటిది చూస్తే కదా ఒక ఎక్స్పీరియన్స్. అటువైపు గొడవ జరిగింది చూసావా? గొడవ ఎక్కడ? నేను చూడలేదు, నిజంగా చూడలేదు. నిజం నువ్వు చూడవరా? నువ్వు చూడు, నువ్వేదైనా అమ్మాయి డింగాల్ఫీ చూస్తూ ఉండు. రే నీ కాళ్ళ నుంచి బడి దిగానా? లేదు. లోపల నుండే బడి జరిగిన గొడవ గురించి తెలుసుకున్నానా? తెలుసుకున్నారు. ఏటే? ఆ తెలుసుకున్నారు. అసలు నువ్వు ఎందుకు నా పక్కనే ఉన్నారా? నన్ను ముంచడానిక? నువ్వు వచ్చినప్పటి నుండి నాకు పోయే కాలం దగ్గర అయింది. నువ్వు దేనికి నాతో ఉన్నావు? అనే వాడిని లేపేయడం. ఎవరు లేపడానికి? పేరు పేరు తెలీదు, ఊరు తెలీదు. నేను లేపడానికి వెళ్తే ఖచ్చితంగా లేపే వెళ్తాను. వాడు ఏ ఫ్లోర్ లో ఉన్నాడు? 8th ఫ్లోర్ లో. అవునా? ఆడు పైనుంచి దిగొచ్చే టైం నీతో చెప్పాడా? లేదు. చెప్పలేదుగా. మరి ఎదురు చూడాలిగా. చూడాలి గాని కానీ నేను ఎవరిని చూసాను? నేను. రే మనం చేసే పనికి కాస్తంత ఓపిక అవసరం రా. అర్థమైందా? కిందేం చూస్తున్నారో పైకి చూడు.